시청해주셔서 감사합니다. 연애 전문 소식은 역시 돌곰별곰TV. 안녕하세요. 돌곰별곰TV의 별곰입니다. 자, 이번 시간에는 미스트롯2 마리아에 대한 소식을 전해드리도록 하겠습니다. 앞서 마리아에 대해 모르시는 분들을 위해 간단하게 소개부터 드리겠습니다. 마리아는 00년 출생으로서 올해 21살이며 국적은 미국으로 본명은 마리아 엘리자베스 리스입니다. 한국에 온 지는 2년이 되었다고 밝혔으며 2017년 뉴저지 한인회 추석 큰잔치 노래자랑에서 1위를 한 뒤 비행기표를 얻어 한국에 처음 방문을 했습니다. 또한 2019년 너의 목소리가 보여 시즌6 AOMG 사단이 출연한 3회에서 우승을 차지했으며 화사와 로꼬의 주지마라는 곡을 선곡해 소울풀한 보컬을 선보여 실력을 입증했습니다. 여러분, 구독과 좋아요 잊지 마세요. 이에 그치지 않고 히든싱어 김완선 편에도 출연하며 얼굴을 비추었는데요. 출연했던 마리아는 외국인이 한국어를 할 때 어쩔 수 없이 나오는 특유의 억양들을 싸그리 없앤 네이티브 발음을 구사하며 모두를 놀라게 했습니다. 마리아는 한국어 노래 가사를 이해하는 게 처음엔 어려웠지만 독학을 해왔기 때문에 어학당에서 배우면서 노래 연습을 했다고 말한 바 있습니다. 이후에 지난 12월 17일에 방송되었던 내일은 미스트롯2에 참가자로 출연을 하며 화제를 모았었는데요. 대학부 참가자로 출연해 주현미님의 울면서 후회하네 라는 곡을 선곡해 노래를 불렀습니다. 이는 외국인 참가자 출신으로는 사상 최초로 올 하트를 받아내며 예선 1라운드를 가뿐히 통과했는데요. 이 같은 마리아의 행보에 대한 미국 대사가 응원을 보내 눈길을 끌었습니다. 지난 31일 해리스 주한 미국 대사가 직접 이날 SNS를 통해 미스트롯2 마리아의 무대를 보셨느냐라며 정말 뛰어난 가수이자 이야기를 가진 마리아는 코네티컷 출신으로 K-팝이 좋아 연세대에 한국어를 공부하러 왔고 그녀의 할아버지는 한국 전쟁 참전 용사라는 한국과의 특별한 인연도 갖고 있다라고 말했습니다. 그러면서 마리아의 1라운드 통과를 축하하며 응원을 보낸다라고 전했습니다. 또한 해리스 대사는 SNS를 통해 마리아의 방송 출연 사진도 함께 올리며 크게 화제를 모았습니다. 앞으로가 더 기대가 되는 마리아입니다. 화제가 되었던 미스트롯2 마리아에 대한 소식을 전해드려 봤습니다. 여기서 잠깐! 여러분들의 최애 연예인분들이나 각종 정보 기사 등을 댓글로 요청해주시면 직접 선정하여 방송해드릴 예정이니 많은 참여 부탁드립니다. 영상을 재밌게 보셨다면 구독과 좋아요 눌러주시고요. 지금까지 돌곰별곰TV의 별곰이었습니다. 감사합니다.